আমি ওয়াহেদ, দায়িত্ব হলো ফুটবলার। আলহামদুলিল্লাহ। আমরা আরকজন ভাইরে পাইছি অখন, আমরার বাংলাদেশর এমন কুনু মানুষ কেউ নাই যেনে চিনইন না ই ভাইরে। ই ভাই অইলো গি আমরার বাংলাদেশর গর্ব, বাংলাদেশর অহংকার। আলহামদুলিল্লাহ, আমার খুব মায়ার ভাই, সুবহানাল্লাহ। এই ভাই অইলো গি আমরার বাংলাদেশর ফুটবল প্লেয়ার, বুঝছইন নি, জাতীয় টিমর ফুটবল প্লেয়ার। ভাই, তান নিজর পরিচয় নিজে দিয়া আমরার আজকে ই অনুভূতিটা কিলা একটু কইবা, স্টেডিয়ামর মাঝে নামাজ পড়ছইন। তাইন নরমালি স্টেডিয়ামো, ওয়ার্ল্ডর বড় বড় স্টেডিয়ামো গিয়া ফুটবল খেলাইন, আজকে অউ স্টেডিয়ামো নামাজ পড়ছইন। তো এই জাতীয় টিমর প্লেয়ারে দেখি আজকে তার অনুভূতিটা কিলাখান, ইনশাআল্লাহ। আপনার নাম পরিচয় দিয়া আরম্ভ করুন। আসসালামু আলাইকুম সবরে, ঈদ মুবারক। আসলে এই যে পরিবেশটা আপনার নামাজ পড়ছি, লাগে না আপনার লন্ডনর মতো জাগাত নামাজ পড়ছি, লাগে অবশ্য বাংলাদেশর মতো জাগাত নামাজ পড়ছি। আর সব বাঙালি আলহামদুলিল্লাহ ইনো। তো খুব ভালা লাগছে মাইল এন্ড মসজিদ পার্কে নামাজ পড়ে। আচ্ছা, আমি কোয়েশ্চনটা করছি, নরমালি তো স্টেডিয়ামো গিয়া নায় নি আপনারা ফুটবল খেলাইন, আজকে দিনে মাইল এন্ড স্টেডিয়ামো নামাজ পড়লা ঈদর জমাত, কিলাখান লাগছে? আসলে খুব ডিফারেন্ট একটা এক্সপিরিয়েন্স। অবশ্যই লন্ডনর মাটিত আইয়া এমন জাগাত নামাজ পড়া, আর সব বাঙালি অকলও একলগে নামাজ পড়ছি। আসলে লাগে না আমরা যেন লাইক লন্ডনর মতো মাটিত, লাগে বাংলাদেশর মতো নামাজ পড়ছি। আর আসলে স্টেডিয়াম এগু খেলার মাঠ, আর খুব সুন্দর অইছে ইনো আসলে জামাত, আর সব সময় জামাত হয়, ইনশাআল্লাহ সব সময় জামাত অইবো ইনশাআল্লাহ। ইনশাআল্লাহ, ওকে, ইনশাআল্লাহ। আসসালাম। আজকে আর বল তুকানি লাগতো না ইখানো, নায় নি? মাশাআল্লাহ। দোয়া করি আমরার এই যে গর্ব ভাইয়াইন অকল কিনা, আল্লাহ তারারে নেক হায়াত দিতা, আমরা সিলেটর গর্ব, বাংলাদেশর গর্ব, সারা ওয়ার্ল্ডো আমরা বাংলাদেশি অকলরে যেরা প্রাউড করতাম পারি ভাইয়াইন অকলরে লইয়া। খালি আমরা অনেকে মনে করি তারা ফুটবল টিম খেলাত দেখি গিয়া বল লইয়া দৌড়াদৌড়ি করইন, আসলে এলা কিন্তু বালা কাম লইয়া দৌড়াদৌড়ি করইন। এই ভাই অনেক বালা বালা সংগঠনর মাঝে আছইন, দোয়া করি আল্লাহ এই ভাই সহ আরো যেরা আমরা আছি বালা বালা সংগঠনো, এই আল্লাহ যেন আমরারে কবুল করইন। জাযাকাল্লাহ খাইরান, খুব খুশি অইছি ইনশাআল্লাহ। ওয়ালাইকুম আসসালাম। ঈদ মুবারক।